জুমার নামাজ পড়ার লাগি। জুমার নামাজ পড়ার লাগি সুস্থ শরীর থাকে। বাতাস কম অইলে আমরা কেমন শুরু অইছে। অউ যে সন্তান এরা এবং আমরা, আল্লাহ তাআলা নিয়ামতর কিতা শুকরিয়া। ও আল্লাহ যখন বন্ধ হয়ে যাবে, তারপরে এই আল্লাহ পাক রব্বুল আলামিন শুকরিয়া বলার দরকার আছে না? বলছেন, "لئن شكرتم", আল্লাহ বলেন, "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد." নিয়ামতর শুকর করো। নিয়ামত পাইলে নিয়ামতর শুকর করো। আর একটা নিয়ামত, শ্বাস প্রশ্বাস নিলাম, আমরা আবার একটা নিয়ামত। এই শ্বাস প্রশ্বাস বন্ধ করে দেন, আজকাল কথাবার্তা বলে তারপর শেষ। তো ধরো মানুষের ভিতরে রুহ আছে, মানুষ কত সময় জিন্দা। মানুষের ভিতর থেকে যে সময় রুহটা শেষ, বাহির হয়ে যায়, মানুষ হয়ে যায় না, ওই হয়ে যায়। আপনার শুকরিয়া আজকে আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে উম্মতে মুহাম্মদী করেছে। মুসলমান কালচার, মুসলমান চরিত্র।